အားလုံးပဲမင်္ဂလာပါခင်ဗျာ။စာကောင်းပေမွန်များ channel ကနေပြန်လဲကြိုဆိုလိုက်ပါခင်ဗျာ။ကျွန်တော်ကတော့စာဖတ်သူမင်းလွင်ဖြစ်ပါတယ်။အခုတင်ဆက်ပေးမယ့်စာလေးကတော့စာရေးဆရာကြီးတွင်းကြီးဝမ်းမောင်ရဲ့စာပေဗိမာန်စာမှုစုရငတော်ငလုံးဝိထုတို့များကိုဖတ်ပြမှာဖြစ်ပါတယ်။ငတော်ငလုံးဆိုတာကတော့ကြေးရွာလေးတစ်ရွာကစင်းရဲသားသားဖဖြစ်တဲ့ဖေးငတော်နဲ့သားဖြစ်သူငလုံးတို့ရဲ့နေစဉ်နဲ့များအသင်မူဝမ်းကြောင်းပြုလုပ်တဲ့ကျုံရဂျပန်လောက်ကိုင်းတဲ့တောဒလိတောလုံးများကိုရက်သားများအောင်ဇလန်းစင်ရေးဖွဲ့ထားတဲ့ဝိထုတို့များဖြစ်ပါတယ်။ဇလန်းစင်ပေါ်ကရိုးရိုးရှင်းရှင်းနဲ့ပေါ်လွင်ပြီးပြင်းနဲ့စိတ်ကူးဖြင့်ရေးရတဲ့အကြောင်းအရာမျိုးမဟုတ်ပဲလူတည်နေပြီးတော့အညာကြီးနဲ့စင်းရသားတစုရဲ့ရှားပါးဇာတ်ကြောင်းများဖြစ်ပြီးတော့စိတ်ဝင်စားဖို့အရန်ကိုကောင်းပါတယ်။နားဆင်ကြပါအောင်ခင်ဗျာ။အပိုင်း30ဟင်းစားရှာသမားငတော်တို့ငရုတ်ခင်းပေါင်းပေါက်နေတော့ဖွဲ့သည်ပေါင်းကိုယ်သာမဲတင်ပေါက်နေကြသဖြင့်ပေါက်တူးပေါက်တန်မြေတောင်မြောက်တန်ရှေချွေတန်မှာပါမြည်သည့်အတန်မှာမကြရပေါက်ရသောပေါင်းကငရုတ်ဖို့ပေါင်းငရုတ်ဖို့ပေါင်းပေါက်ရ၌တတိကြီးစွာထားရသည်စေတနာထားရသည်စိတ်ရင်ကောင်းထားရသည်ပေါင်းပြောင်ပေါင်းရှင်းုံများဖြင့်ပေါင်းဖို့သမာတာဝန်မပြီးမူနောင်ဆောင်ဦးအစိုးတတ်တို့ကြားရှိစွာကြံရှိစေရန်ငရုတ်ဝင်ချင်းကိုပေါင်းခတ်တင်တဲ့ကဲ့သို့အမြောင်ကြီးများပေါ်လာသည့်အထိပေါင်းတူးစွာကိုဖို့ပေးရသည်ပေါင်းရှင်းပြီးရောမြေဖို့ပြီးပြီးရောအရန်ကာရောလုံရမဖြစ်ဖို့ပေါင်းပေါက်ချိန်၌ငရုတ်တို့ကဂိုင်းထွက်ခွားထွက်အတက်ဝေလျက်ခွာသီးခေါ်ပထမအသီးသီးနေပြီအပွင့်ငွေခေါင်းလောင်းတို့အပြိုင်ဆိုင်ထွက်နေပြီဒီအချိန်မှာအပွင့်အကျွေနဲ့ဘူးအသီးအကျွေမများဘူးဂိုင်းပဲခွားပဲမဖြစ်ဘူးအထူးသတိထားပေါက်မှာတော်ရုံသာရှိသည်ငရုတ်ခင်းရှင်ကလည်းဖို့ပေါင်းမှာလူကောင်းရွေးရသည်လူရွေးမှန်ရသည်ဒီလိုလူရွေးမှန်မှမှသာပေါင်းပြောင်မြောင်းကောင်းငရုတ်ပင်အထိခိုက်နေမည်ဖြစ်သည်လူရွေးရ၌နေစားလူနှင့်ပုပ်ပြငါလူဟုလူငါးနှမျိုးရှိသည်အချိန်ပိုင်းပြင်ငါရန်ကနေစားငရုတ်ခင်းခွက်ကိုပြသလျက်အခါချင်းငွေဈေးပြကငါရန်သူကိုပုပ်ပြဟုခေါ်သည်နေစားပေါင်းပေါက်ရ၌ရော်ရော်ထွေထွေစူးစားသူမစူးစားသူစိတ်ကောင်းရှိသူမရှိသူတာဝန်သိသူမသိသူစုပြုံအောင်လာပါရာခွဲခြားရန်မလွယ်ရခင်ရှင်ကိုယ်တိုင်ပေါင်းပေါက်ရတွင်အတူပါလမသာဘသူလူကောင်းဘသူလူယုံမှဟုအတိအကျသိသည်ပေါင်းပေါက်ရတွင်ယုံညံ့သူသည်ပေါက်တူးချက်နာအောင်မပေါက်ပေါင်းပြောင်အောင်မပေါက်စိုက်ပြူထားသောစိုက်ပြူပင်ကိုမထိခိုက်အောင်အတတ်နိုင်ဆုံးမရှောင်သူတာလုံငန်းကို့တာလုံငန်းခွဲခြားထားသည့်အထက်မှငန်းကိုမတိမတာချင်းချင်းလိုက်လာသည်အခိုကအတွက်ချက် IPB ရေးသားခိုးအချောင်လိုက်သည်ထို့သောယုံညံ့သောသူမှာကြားမမဟုကြီးငယ်မရွေးရှိတတ်သည်ရာခင်းရှင်ခမညာငါရန်ကပေးရရွေလနာပေါင်းမပြောင်းစိုက်ပင်လေအထိနာ၍ဆုံးရှုံးရသည်ဟုမိအေးနှစ်ခါနာဖြစ်တတ်သည်အထိနာသောရာခင်းရှင်ကလည်းယုံညံသောနေသားကိုမမိထိုလူမျိုးကိုရာသက်ပံမငါတော့နေသားအခါသမားသည်ရာခင်းရှင်ထမင်းလုပ်ကိုပုတ်ချရမှမိမိထမင်းကိုကွဲကြသွားသောဘဝမျိုးအထိကိုယ်စေတနာကကိုယ်ကိုချက်ချင်းလက်ငင်းပြန်ကြိုးပေးရတတ်သည်ပုတ်ပြက်ခေါ်အကွက်ပြက်ငါရ၌တာဝန်အရှိဆုံးလူမှခေါင်းဆောင်အဖွဲမကောင်းခေါင်းဆောင်ကောင်းအဖွဲကောင်းမှခေါင်းဆောင်နာမည်ရပြီးငှားသူဝိုင်းဝိုင်းလေပုပ်ပြက်ခေါင်းဆောင်သည်လူကောင်းရှာရသည်စိတ်ကောင်းနှလုံးကောင်းရှိသူရာခင်းရှင်ကိုကိုချင်းစာနာတတ်သူအတူတူတွဲပေါက်တိုင်ဖက်လုံးဖော်ကင်မများကိုငဲ့ညာတတ်သူအလုတ်ကိုမခိုမကပ်လှုပ်တတ်သူမှပေါက်ပြက်ပေါက်ရ၌လူကောင်းဟုသတ်မှတ်သည်ခြံကြီးဒေသ၌ရှေးကရောယခုချိန်ထိပါမင်းကိုယုံကြည်လို့ဒုကပုပ်ပြက်ပြီးတာနော်လူကောင်းရွေးချယ်ပြီးမှအဖွဲဖွဲဟုပုပ်ပြက်ခေါင်းဆောင်အားရာခင်းရှင်များကမှာကြသောထုံးစံရှိသည်ထမင်းကိုရေချီတီးဖို့ပုပ်ပြက်ဖွဲရ၌စိတ်တူကိုယ်တူလက်ရည်တူစေတနာမှန်ကိုရွေးဖွဲရသည်မှာထုံးစံငါတော်သည်ပုပ်ပြက်အဖွဲကောင်းသောပေါင်းပေါက်ရ၌ပုပ်ပြက်ငါလာပါကရာခင်းအချင်းကျဲပေါင်းထုံမတူရာသီဥတို့ချင်းတွေကိုတွက်ဆရသည်မျက်ခြေပြည့်ရမရမြေပဲနှမ်းငရုတ်နှင့်ပဲမျိုးစုံသည်မိုးရည်ထဲလူလို့ရသောသီးနှံများပေါင်းပေါက်ချိန်ရောက်ကမိုးကြော်မခံမိုးကြော်သည်ဆိုခြင်းမှာယခုပေါင်းပေါက်တင်သောဆိုင်ခင်းကိုမပေါက်လိုက်ရပဲနောက်မိုးရွာလာခြင်းမျိုးဖြစ်သည်စိုက်ပင်မျိုးပင်သာမဖြစ်မထွန်းရှိရမည်မိုးကြော်လိုက်ခဲ့သောပေါင်းပင်ကစိုက်ပင်ကိုချက်ချင်းဝါမျိုးသည်မနိုင်ကစိုက်ခင်းဆုံးသည့်တိုင်အောင်ပေါင်းပေါက်လိုက်ရသောပေါင်းရှင်းရခင်းလောက်ပေါင်းပေါက်နောက်ကြသည့်ရခင်းသည်မိသည့်သီးနှံမှမထွက်မကောင်းပေါင်းရှင်းရအချိန်လူမိုးလူလို့ရသည်မှာဒေသရများသီးနှံများထုံးစံပုပ်ပြကောင်းသောကငွေရပြီးသောသဘောမျိုးဖြင့်လာငှားသမျှကိုလက်မခံရအချိန်မီပြီးနိုင်မပြီးနိုင်ချိန်ဆပြီးမှသာလက်ခံရသည်လောဘကြီးကပောက်ပေးပါမည်ဟုဗဇက်လွယ်ကလေးပေးကမိုးစော့လေးစော့လျင်ပုတ်ပြက်လုသားကမနစ်နာရာခင်းရှင်မှာလိုက်မမီတော့အောင်အလွန်နစ်နာသည်ဒီလိုမဖြစ်စေရန်ငတော်အမြဲကြိုးစားသည်ရ
ยากินเจ้าที่มาพิเคลียนลูมีมีบ้าหัวบีมีหูยังขำหันดีลูกอาดอลูกผมพันสามีมาเอ็งอะไรนั่นเอาดูด้วยเจ้าที่กูเป็นมาขอกาอยู่บีโมลูเลือดเสียงเด็ดดอยใหญ่เลยดีเอ็งน่าไปบีที่ไหนเนาะเชนไหนเล่นไหนยังไงมาตาเอ็งน่าจีเลวกันดีทุกทุกอาดอลูกสิงห์ท่าลูลูดอกาโมลูเลือดบางเสียงยาชอบพิเคียดีทุกจังปอบีอาสุลีเอ็งอาดอมาอาดออามยาอาจารีอามยาเบียดอดกามาอาดอกาเสียชายาเร่เด เสียชายาเรื่องหัวใจการ์ดลงจากงาดอลงมีอาตัวงาเฮียนขังเกียดีไอ้น้ำยังไงก็ไอ้น้าจีเลวอยู่ไอ้น้ำมันไงก็เลดเวฟหรือเลดเวฟมีอาโก้คอลี่เอ้ควยวิจิกาลุลโลเคย์ตุ้มยาจูซังกูจูอังเกย์ตัวอีกอันนี้เลี้ยงแต่ชาแนลยังคงยังคงกบเบียงฮาร์ดิงาอยากเวียงก็ตัวจีเกดีป่าวยามีลูแมงเกดีทุกอย่างก็เกลี้ยงกูมันเอ็งคิดในดับบ้ากลุ่มเชียป่าวยามี อาคาดามังกาแม้นักเขียนเสียดาดามาดามยาดามีทุกตัวใส่ยาดิวดูกจียาเต็งเซนลาเซนเจเซนมวยมึงเวมันมีเต็งมุกเด็งเขยเต็งใจมาด้วยทุกตัวก็เช่นมวยมียาในนี้ตัวทุกคนแม้นักเขียนนี้ได้เสียมาบ่าวเฮแต่ในกองเลี้ยบบอลงอมาพิบูละไม่ยาบูละลู่เอียนอะไรยาเอียนอะไรวิววิกว่ากว่ามโหเช่นเล่แม้นักบินเนี่ยในบิดากว่าชามีเนี่ยกว่าเย่กว่ามโห เจ้าอาเย่มาวันวันกูยินดีกับงั้มมึงเนี่ยเลี้ยงเข้ามาเลี้ยงด้วยเลี้ยงเข้ามาเดียวด้วยเลยน่าจะดีเลยน่าจะด้วยเลี้ยงเข้ามาก็ตัดใจใหญ่ซีซีเสะเสะป้าสวยแต่หนูเลือดเวกขบูกูบูกามาเข้ทุกอย่างยังคงเงียบเข่งกูงั้มมึงเนี่ยเลี้ยงเข้ามาดูจังไม่โดนนี่นายปุ๊บยาเบาอย่างก็โดนสีดีดีมันนักเขียนเสียวซาด้วยก็โดนก็ขาดตรงดียากินเชิงก็เย่มาบีให้กังก็โด ดูเงี้ยคิงก็กำมันนักเขียนเสียบออกมาปีนี้จะกวนอ๋อไม่อันเนี้ยจะชอบดาวน์อ๋อดูอะไรเล็บเนี่ยทันยังไปปูเทปไปไหมแต่ไหนนะปีที่เราบอกหูเบียดดีคุณถ้าเกิดดูมีก็เสียบออกมีมาแม่ดีแต่ยี่เรนี่บอกว่าที่กว่าเราโกนิมงเงี้ยมีเลี้ยเสียบออกมันนักเขียนก็ไม่เป็นไรนี่ในกองเลี้ยงกูมันนักเขียนเสียบขาดไปเลี้ยงก็โดนมันเนี่ยนะใช่ยี่ดีด้านในในทางห่างกันบอกแบบบีบี อายันดูกาลูกตัวมาโก้เลฟเฮดตรงนี้ทันยังกูไปเจออะไรดีมาท้องนั่นเส้นลาพี่ดีงาดอรูปามาอย่าดูอยากเห็นเสียงกาเลฟเฮดตรงนี้ทันยังบามากาเลฟเฮชาวโยไปอาจองอากูบาตู้สีดนากูสีดนาดมยานโนอาพีปูลาดีนี่กูปามาอย่าไหนตอนแรกมาเป็นยี่ยูนิวเตตาลีชิจาโตจังเลฟเฮชาวตรงนี้ก็แกมียาอยากเห็นเสียงกาอยู่ละกันเพี้ยดีอาคาดาลูกกันยันด้วยใส่กองนั่งลงกองสีดนากองมีท่ายันตู้ตาดมียากูงาดอมาลีชิดลู เงาดอกูแรงกันเลยอาคาซาอ่างอายันเลิกกันยันนายอาคูอาแกมัชีอาด้วยเชมัชีวิจิตรจีสีเบิดว่าขามาเมมุยเลยมีอยู่คู่มีอยู่อาเชนสวยอยู่มีอยู่อันนี้น้องเสียงหายงานเนี่ยแต่เอาพี่นายงาอายันกาเทปูเทอาเลิกกันไปดีตู้ตาทำไมมีอะไรเป็นเบาเบาอาช้าตู้มีอะไรเป็นเบาเบามีดีเลวเลวดีสั่งยันดีเสียดนามาโยงอาด้วยถูกยูใส่ดีโซอดี เงาดอดาดมีมีพิจารณาเงาลงเงาเนี่ยเล็กเข้ามาดีป่าวดูเจริญเนี่ยป่าวมีอะไรสิอ่ะเป็นยังมีดาวผู้เล็บเสียงแต่ยี่เล่นยี่จูดาป่าวนี่ดีมาตู้เทงอาอูลู่เอียเป็นเงาเวียนมีกูที่กันนั่นเราป่าวเวียนมีกูเงาเวียนมีอาจารย์ไหนดูแลบ้างก็พี่คนนี้พี่คนนี้เท่าเบี้ยป่าวดูเวียนมีดาวกูทุกคนนี้ทุกคนนี้สวยก็อ่ะเป็นเช่นยี่ผู้เวียนนี่ดีมาเสน่ห์จ้าเงาดอดาป่าวดูบ้านไหนเชฟฟงกูลงมองดีเชฟฟงสุดดีมา ปารุจันเนี่ยมาบ่าวเอ้บ่อยยังมีกูด่าสวยชะก้ามีกูพงยงเป้ามาด่าจิงกูสู้โลดีมีดีตั้งดูกามาเชฟฟงกูมาใจปารุจันเนี่ยมาใจจ้าดีตั้งดูใจลูกเบียมาอาคาดาลูกด้านในตั้งเว้นสีดีหูงาดออเมียขันยูบีลูกกันเบียนี่จับเสียตั้งดูรู้ลุงจะพอใจดีงาดอมาดูสีว่าเป็นหูพียงพงเบียวใจดีต่ออีกงานมีนายป่าวยังนี่ดอกระซ่าชงน้ำยา ชงบ่มีอาสีมาตัวบ้านยันนันูเลี้ยงสีเส้นเลี้ยงมีอะไรก็งาดอรูปังบ่หนี้อาทีมวยยันนันเต็นไหลที่เป็นจีมีอาบ่มาจูกูดันข้าดูดันมีมีมาพบูดันงงดูนันูก็ใส่จังนันน้าจังนันมีอาอีปลื้ดันเนี่ยอพยานสั่งตีเพื่อตีสูนิดเกิดดูปีปีตาตาจีจีมีอาเมียเอาไว้สิโดนแหลมมีอะไรบ้างก็มูดามอยู่ในเส้นเลี้ยงกาลาพิทพิงเอเชสิจีเลี้ยงปูบาร์ดอันนั้นจังนันยันดูจีเลี้ยงเสียมาดาวเนี่ยตาอูดัง มีกูจีเลี้ยงช่างอุ่นเหงื่อกูช่างยูรู้กูไม่มาอยู่อยู่หูหมูปลายร้านหม้อปลาเมียดีเงี้ยฟูบังบังในตุ้มยาหมูน้องในจ้าบังบังในจ้าตุ้มยาเป็นมีดงบังบังในจ้าตุ้มยาเย่เย่เมียชานในจ้าตุ้มยาเฮงเว่คู่ในจ้าตุ้มยาเทียนเขาเทียนโชในจ้าตุ้มยาเล่นเล่นไล่ตัวละในจ้าตุ้มยาอาลงอาลงดีบัวหวานตาด้วยเล่าเสียงกันในจ้ายาโต
อันนี้อยู่อาดูอยู่ตามยาตุงานกูงานตุดากูดาข้อยจัดทารุเลยงาดอโรปุ๊บยาพูดตาอารมณ์ดีเอ็งตามยาพิจารย์เชี่ยอยู่ดูกาหน้าลูซองงานจีนหน้าดูกางานเชี่ยอยู่งานดูจีนหน้าจัดที่เทงาจูซาจันลูกากูยินเน่มันเองมันนะส่งงานเปลี่ยนยี่ขันด้วยมีจันทำไมลาบดีงาดอดีเลี้ยงบ้าบ่ตอนนี้ได้เอ็งมาทัวร์ละกันเลยก็ยินดีจันเดียวกูมีเรื่องอยู่กัน มันก็เลยนี่ยูวินเดอร์พี่ตัวเรียวเช่นกระโดดรูปบางๆมาพี่มีกี่อย่างเรื่องดูตัวยี่กามาอีกแค่เด็กก็ยินดีอยู่เด็กก็ต้องจ้าผู้กวนสีผู้กวนเอาหน่ายยินดีอยู่เด็กก็ยินดีพ่อมาเลยไปเช่าคาบีมีจันนัทฮัดดี้บางๆพ่อมางานเลสัตว์ตันนี้ต้องจ้าทำไมซาเช่เช่มาลานัยงานส่งตัวมาทำไมซาอย่างลาจัดดี้มีจันเช่าอยู่ลากระโดดเฮมาต้องกวนเถอะไปดีดองเนี่ยเอวดีเซนย้อนเช่าที่กัดตะเควเช่ามาเฮงก็ตะเคว งั้นวิ่งนู่นพกกันตะเควทำไมงั้นแซนด์เว็บยังแซนด์เว็บย้อนเช็ดตาดอทำไมไม่เอาไปดีดองเช็ดตาป้าป้างั้นเราเอาลงดีอยากคุยเช่นนั้นทำไมสานิดอ่ะเช่ยากินเชิงอ่ะท่านยันเนี่ยเล็บเดียวไปอาจจะปกติได้ตุลุมาสายอยู่มาสาดีทำไมสาดอ่ะเช่นยาวมาตาลีเตี้ยวเลี้ยงไปอาจจะตะคุนน้องดีจ้าบุยบุยบีแจ้งตะคุกูทำไมบูรณาดูมีแจ้งอาไปดีตามีตาฟ้าเลี้ยวทำไมสาดอ่ะค่ะข้ามมาฟอนนะจ้ายินดีจ้ามาแข่งกูเหงื่อยู่เจนัยข
Sasa Bamani Tamingo Angamiya Sajadi. Oga Kwagahini Tamega Didi Da Jandi. Tamela Hila Tamedaka Buddhi Miye. Liki Maga Dain Sayin Pidi. Bijanga Dudu Bila do Biajoli Kugu, Masaya Matawe. Lega Kaintayama, Aindu Bianga Dread Mido Redu Teddy. Bijaya Nimele, Masaya Matawe, Sala Bini Dawe, Amyan Unia Dide. Madoga, Yinuja Dawniama Lambioi. Bijanga, Pyongyang Yang. Toda Angenagonga, Biajazu Tejaida, Yenijama Tamina Dreamlu. Namonga, two amigo GB Safepe. Nalonga let Tony Dubabe. Amea Angeri da Cheda, and Orujaro Matahau. Gija like Dangamoye, Ningangaya, Yanya Giant, Kaimon Nedalu, Yaran Kaimu Jura, Nepile Miji, Negule Miji. Namongaga, Mongia the Lego alone Jidi. Mongjuda and Yama Gamo, Yavoli Judicia. Mongyada let Donalie, Gaymon Gaymonhu already. Mongyada let the Kugo way, Tapin Lizzy say, Taka down to say Biadi. And no, Gaymona down on all. Lick him out of Rio Nagamasabu. Lick him out to the end of the tweedy. Lick him out Nanga, Angoluni and Dead Dolly City. Time your mouth, Amaroji, Sia Usame, Kinchimiaso, Compio, Yo, Adano be to many your conjury. Sasso Yunsha, Ogli Sandole, Mijandi, the Mili Yoga, Jogginzi Andre. Tamini Genshimia Dago, Conjuge Adi, Dagamaga, Nagamaga, Dimia and Nina Kalie, Bijan, Jugema, the Mili, Shui Banze, Chonu Nabia, Likimai, Adayoga, Biokei, Genshimiago, Dio Nagau, Dinzaga, Namonuga, Likima Gila Doga, Sageja, Naukejai. Duaro Jubio Tamano, Comanago, Comana Mamadilu, Sajin and Lubiora, Shishin Libe, Nalonga, Tube Lemla, the Anjuju Din in Biodi, Nalonga. Monsanya doja, Monde, he or doca, Moe be and Dowdy. Pesam Jenny di Mijanga, Monde Mohu diet, Comanade, who, Jobio Chojo, Cho you lemia, Chomia doca, Comanago Biavi, Damu young a day diet, Comanade, who be doca, Damo Mohu, Momo, who, Comanazame, Comanazame, who, Chisan song we are, Mijang, we are, Yake, Pike, we. Madoni Mijano di, through Dalvi Miago Gilia, say Chanda Jadi, Lolo Yanai. ကိုကြီးတကယ်သူညင်ညူနေတတ်သူမျက်နှာသေးမျက်နှာပွဲဖြင့်အလုံးလုံးနေသူစိတ်မပါလက်မပါပဲဝေကျွေးခံနေရတကယ်သူလုံးနေတတ်သူကိုတွေ့ရပါမှာဘေးမှာကြည်နေရသူလဲစိတ်ဆင်းရဲဤဝင်လေဤအလုံးလုံးရတွင်ရှင်ပြမြူထူမြူထူနေမှာကြက်တည်ရှိလောကကြီးတွင်အသက်ရှင်ဖို့ဒီအရေးကြီးဆုံးကိစ္စအသက်ရှင်နိုင်ရန်စားရဝေးရလုံခြုံရနေထိုင်ကြရဤထို့သောနေထိုင်ရန်လောကကြီးသည်စာဝင်နေရေးကိစ္စအတွက်လောကကြီး ဘဝဆက်လက်ရည်ရွယ်အခြေခံကြသောကိစ္စကိုစောက်တည်ဆောင်ရွက်ခြင်းဖြစ်သည်။တမင်းသည်အသက်အဝတ်သည်အသက်နေထိုင်သည့်အဆောက်အဦသည်အသက်အသက်သည်လူ၌ရှိ၏။လူ၌ရှိသောအသက်ကိုဆက်လက်ရှင်သန်မွေးမြူဆောက်ရှောက်ထောက်ပံ့ရသောသူမှလည်းလူသာဖြစ်၏။အသက်ကိုတရားဝိုင်းခင်သွဲတကယ်သို့စာဝင်နေရွယ်လောကံဖြစ်ရှင်ရသောကိစ္စကြီးငယ်အလုတ်ကြီးငယ်မှန်သမျှကိုတန်ဖိုးထားတဲ့မြန်နိုးတဲ့ကြိုးစားတဲ့ခင
ทำไมจะไม่ใช่ยาดอชาวชาวไปยาพี่เมียเอาไว้ก็ลูรอได้ไหนลูรอดูรอมวยนั่นเด็กพี่เชยยงตึงเงียดอบัวด้วยจอมเมียมูรันนี่แดงลีแดงกูลงจอมมืออับยี่มาปีไหนนอโตเตอเองยายช่วยช่วยด้วยนิจายาดอจอมตั้งพี่เมียบีรักษาชีวิตกันดูสาวดีอาเมียพี่เขยจายาดอบัวเมียทุกพี่เมียดีชาวชาวไปตรงลูกไปอ่างเงี้ยไปตึงเงี้ยไปพี่เล่นกันดูรู้ดูรู้เรื่อยดีดูดามีบีดูดามันไม่ชอบ ไลน์จีเลียวตอนนี้พ่อเอาสาวในยี่เด็กข้ามมาทำยาลูลูนี่เบียวลูลูนี่พี่ท้องนั่งลงด้วยไงใจบาเบลูยาลูยาลูลูยาลีนี่ท่านนั่นรอดังกาดังมีดังมีจ้าลายาโตเสียมีมีคงบ้าอยู่ทุกทุลูปีดีนั่งลงอับยงมีน่ะคงอาดังส่วนใครมาลายใจมีอะไรเนี่ยนักบ้าใจกูมองนั่นเดียวยงกันท่ากาอาเมนสีเดียมีลงลาวุรียาใส่ทุกชาวพื้นใจใจ เสียใจได้ดูเลยลูมาหน้าก็ชิดหูดอลูดามันอับเยี่ยวงั้นลงดีอากูจิโม่อพานี่ดูอันนี้น่าขังเกย์ตัวธรรมดางั้นมองดีเสียแรงจังนะตัวธรรมดาไม่เล็กขึ้นมาดีเสียแรงจังดูน้องลามิคลิมยากุเลยตัวลูจังท้าเบมีด้วยเพื่ออาทากามาเสียแรงเอาเอาไว้เดินจากตัวเดบเพื่อยาเอียชีเอียกันพี่ที่ลูสุรอลาบาดอหน้าก็กูไปเสียงั้นดอรูมาเข้เข อาศัยมีลูดารู้แก่ดูสาหน่ายเวนัยนี่นั่นทายามาลูนั่นเดี๋ยวมีลูกูอยู่อยู่ตาตาจู่จู่ตาตาลูนูจ้าจ้าลูกูตาลูเลมีหูงาดอยงจีดีแม่งกันน้องยงจีมุดีอาศัยทำไมสาบีจ้าจ้ามันฮะนี่จะมีน้องบีขนาดมีตานาก้างาดอรู้บาดูเสบาดีนี่สวยจูมาตาจะโดนนายามีจะคู่ใช่มานี่สวยจูดีที่ก้าจะได้เสบาปังเบาอย่างมีเฉย นี่คงบ้าบ้าตุ้มยาดีนี่บุบบ้าออกมาพี่ตัวเลยแต่หาได้ยังไม่ก็บ้าบ้าหนีใจแต่ฉันสู้ก็ช่วยมิวหนีใจสาวในอุโสตัวเลยอันยาสาวในดีนี่แหละนี่กินอะไรเจ้ากูเอ็กแมนที่บูบินไหลนี่บุตัวเลยบอกว่าวันสามบูบีบีเฉยเฉยเอาไว้สิมาบ้าบ้าหนีตัวเพื่อไปทำมาเดี๋ยวตัวดูก็มีราวิสัตว์กูเบียวไล่งูไล่เบียวก็สัตว์เข็นเลยตัวเลยตัววันนั้นไปยาดูสู้ก็งูราเวลีหูงาดอตัวมี มีราวุลิเซียก็มีอาแมงกูจินชาบีเยอะดีตัวยานาตัวที่นายทบอลาดอแต่มาเกาหลีสุดนะแต่เช่นกันนะเพื่อนสันแต่เช่นนี่บุกมาตัดตัวเลยเพียบๆเลยตีสูลาดอสูชิงโอมาดอตะโพกขจ้าจ้าเกาหลีเดตเช่นยี่สิ่งเกาหลีเดอสูรอยเจ้าสิบยามมาได้ยาดีได้เลดีเลสูลาวัดดารุจิโกรอซาเบียดีซากุนายายลูเว จะมาเอาเบ็ดดีเถอะตอนนั้นเราดารุนี่กูเลดี้สูลาโคตรเชื่อเบียวซาเบียดีหุ่งกระโดดใส่เทม่าเบียวมีอีกระโดดมาดาที่ขนาดจะเบียวมั่วที่จะเชื่อทำไมเราจะกูจ้างนี่ยาดิงกระโดดรถไฟกันเลยจะสี่เบียนเวอร์เดนิลังกูใส่เทม่ามีนี่ใจยาดีอาสูจิงกันเลยทำไมยังเช่าสี่อย่างเชื่อเบียวโซออนนี่บ้างเองกล่ะกองไล่เดือดสีนะกระโดดในนี้ตรงกันลงอ่ะป้อมป้อมยังตู้พี่กูเบียวดีอ่ะพี่เฮ้ เจ้าสิบแปดตัวเลยเลยไม่ได้มึงยาเลยเปล่าเจ้าตาก็จะไปด่างายงาเสียสี่อาจจะไปด่าเลียจอดาเต็งเดียมีลูกเอ้ยว่าตาตรงนี้เลดี้ตัวสาวสวยเอรีว่าตาตรงนี้อ่ะเนี่ยสิตาเราชิลิไหมว่าตาจะไปด่างายาที่เปล่าที่ว่าตาตรงนี้จะตรงเรื่องกูเว้ยสีว่าสาวมาบาดีมันเนี่ยตรงเดียสิแดนเลยวิแดนเราเดแดนเราเดสี่เรียแดนไหนจะเปล่าปัจจุบันยี่กูกูยาเงาเบสี่อ่ะเมงายาเจ้าตัวลงสักชาวเจ้า สิ่งที่มันจะอุ่นลาบยาสาลุลงกองในฮาริวกว่าแต่ไทยบาร์เอแต่ไทยบาร์เอเจ้าเส้นอะไรเปล่าพี่อ่ะงั้นเราดิ้งลงกูบ้างบ่ยังดิ้งลงนี่บาดวันเนี่ยเปลี่ยนอะไรหูสูงจริงจริงดิอะไรเดินทางอะไรอยู่อ่ะมาตู้เพื่อกาตู้เก็บคะแนนบิ้งลงแต่ดีไม่ท้าตู้บ้างตู้บ่ยังตู้เลี้ยจอดูเสียลาบยังดิประสงค์กูอย่างงั้นเปล่าพี่อ่ะเจ้างั้นอย่างงั้นเดวงั้นอย่างอเมงั้นอย่างเจ้าเสียชาวเจ้าไอ้สิ่งที่กูยอมมันอย่างพี่นี่เลยเปล่
ไม่ใช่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 ไม
Jauh senama yara, dalam zidane, cewa memang ngari. Belum lulusan juga,
ชั้นมาเวสานี่ดูกระทรวงเวสานี่ดูลู่เย่เวเอเชียเวสานี่จ้าเลยสุราเวเส้นทางยาจะไล่ดาบยาฟีก็เส้นทางมีเดล่ะลู่ลู่เรียเวเวสานี่ลู่ยามเราย้อนเราโกงเปียเปียเพื่อนี่อะไรเลยพี่อ่ะไม่หากันลู่เราโอเคอย่างเส้นทางนี่เราโอ้กว่าแค่ขยับบ่ลู่ลู่เรียเวสานี่ดูเลยพี่อ่ะฮะเพราะฉะนั้นยี่ลู่เรียเวสานี่เราบ่กว่าเพราะฉะนั้นไม่ใช่เวสานี่มั้งล่ะ เดี๋ยวเราดูแลอยู่เมียเพื่อนมาในกองนั้นเล็บเส้นนั้นเพราะฉะนั้นไม่ใช่ด่าเลยเว้ยมาสานั้นเพราะฉะนั้นไม่ใช่เนาะเมียใจเอาเวซ่าคงซาซากาซาซาแต่มิวเรซาซาน้ำมิวเรซาซาเดี๋ยวเทเวซาซาอเมียเนซาซาอาเชยมิวเรซาฮ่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 างั้นเราก็ยี่ดอกค่ะงั้นลงในลายยี่ดีงั้นมองดูก็รอที่เล็บมาเกาอย่าลุที่บ้านเองช่วยมวยกามวยใต้มาเดบเว้ยแต่นี่เจ้าเมียตาเส้นก็ส่งเนี่ยผสมเชนเดจะตาสีเปลี่ยนมาสลามยามยาอู เงาเป็นเช่นเช่เจ้าอคุไลจอดด้วยลายอุ้มเหยียบผีผีจนอบยอดอันนี้เลี้ยงมาเอชายิทวีตีจ้าลายดามยาอีเวตนาบาร์เอกเวียบยอดเยี่ยยี่ยมาเลี้ยงมามาบ่าเจ้าลูกอาลงเยี่ยมโมโมเลี้ยงมากันนักแห่งสุสุปังวังกุมูมีดูมามีอาลงเป่าหนีมีจะมากับมามองลิลุสามแต่หมอบุษย์อุคมาวยดอลลาร์บุญลุงอาเวดาจุยามา มองมองเลยได้แต่ขาดสายอารมณ์อาเมียอารมณ์นักขาดตาเปลี่ยนสาระเลี้ยงมาอย่ากูหนามาลีมูกูมาเบียวยลุงอาเมียเบียวไปนี่รับวะอุบมีอารมณ์สั่นๆวันลุงอ่ะเวดาจุยามาเนี่ยสารลงลุ่ยเชียงรายดอมไล่เนี่ยนะงายอ่ะกูอยู่อดีตกูไม่มีเนาะโตจ้าจ้ามางงงเลยเลี้ยงมาอย่าไม่รู้เบียวอะไรงาเราหัวตาสั่นยืนอยู่ทั้งฟิวฟิวพี่นี่วะเวดาจุยลุงอย่ากูเนี่ยด้วยเนาะกว่างงงอ่ะงงเลยไม่เท่ากัน เลี้ยงมากูเลยแม่ไม่เบี้ยยาสีเรนัยว่าตาจุ่ยลุงมาว่าตาลุงยี่มากูมีอย่างนี้งั้นเราตาดูมีอะไรดูสิ่งที่ตาดูมีอะไรสิ่งที่ตาดูมีบีบีมาดีทำไมมาดีเห็นพี่วันยี่เชิงกันยาใจตัวลูกตาบีบีสาบุตรสาเรมาเนี่ยแต่ยาสาวกูเปลี่ยนเลยจังจ้าจ้าไปเลยมีตัวลูกสาเกียดอเนี่ยแต่ยาสาวกูจุ่มวยกันดีลูกลูกตรีเดียมันมีจ้าไปเลยมีงั้นเราเนี่ยพี่แต่เนี่ยลุงเนี่ยมาปองมาว่าตาเฉลี่ยสิ่งที่ก้าเลี้ยงจริงเดียม เลี้ยงเดียมยาละแต่กูเลยอยากพยาบวยแต่เจ้าข้าว่าเวียนข้าเนี่ยว่าจ้าข้าที่ข้าทำยาลีบวยมาโรว่าด้าเวชเชฟดีมาเนี่ยเส้นเนี่ยได้ไหมพยาบวยก็อยากพยาบวยมูอยากเวียนนี่เอล่าเอ็ดวาสีดีเวชเชนี่เวียโยลุงเวเลลุลุงเชนอะไรลุงโมช่างเดียมยาพยาบวยนายตาวันจ้าที่ส่งกูปุยยาเดียมพยาเวด้าที่จะไหลเห็น ตัวเองก็เองเชียร์จ้าด้วยเห็นแต่เจ้าเนี่ยว่าเวงว่าจ้าเนี่ยพงยังกูส่งดอกอเมริกาไปสิจ้าดีมาว่าท้องนะโตขึ้นละสิบบาทตัวดูก็ยังพยายามกันเดอไอ้มาเรื่อยๆไอ้นั่นไอ้นั่นไม่เนี่ยนี่มีอะไรมาจ้าเจ้าถ้าลืมมาสิ่งนั้นไม่ใช่เลยลูกพี่อาจจะนำมาหูหูเปล่าสุขภาพยังส่งออกไปจ้าไม่พี่ดีไม่หูว่าจะเส้นยังไม่หูว่าพงยังว่าจ้างกูว่าถ้าก็ใช้ทองเว็บมาเปล่าบูจ้าเองพี่ดี งั้นเราผู้ว่าจีเลทมาดีงั้นเราเลทที่เลสเงาไม่กูเสียดนาตราดีอาเพียงแต่อยู่กันจ้าดีน้องเล่แต่อยู่แล้วก็มีอมวยดีอาเป็นงั้นเราไอ้น้ำยาดีที่เบื่อที่เย่มาดาว่าตาสาเกจายาดีใจมีอะไรว่าตาเนี่ยดูเลือดดีอารมณ์มึงล่าส่งจุ้ยมาดูกันมีดูมีอะไรมาเป็ดว่าตาไม่เชื่อก็ไม่ได้เจ็ดตาลาหูไม่ได้อาชีดีไม่ได้ที่กันเลยว่าตาเจนี่มาควาลาน้าอู้จ้าวที่ดอเชนี่ มวยก็ยี่หน้าที่ดอเชนัยอยู่อะไรเลยอย่างงั้นเราดูวันพิจารณาดีทุกเช่นนี้งั้นเราบ่าวเองเขาที่กันเวียลีเลสซาซาญาลีสิดีเลสซาซาพี่กูนี่กันเวียก็เบียดีอาข้าไม่ยาดอเมดาอายุสี่อายุดูกูงั้นเราอยู่ลาบีเป็นไงไม่นายนี่เช็ดจุลีดีดอสิเกดีเวียยี่ไม่จุยนายงั้นเราเองวิธีดอเจมยากูเชื่อมสาบุลาดอไลเขียดอดอเจดาแต่ไม่น่ายงนาจูดาคาดา งงน้ากูไม่เชื่อสาบุลาหูดัดดีดูกันไม่จ้าดีงั้นเราจีเนียยงั้นเราจะมวยดีมาเจ้าดาวงามาที่สิ่งดีจะกลิ่นยามาแม่แรงบัวเจ้าบ่าวยาวกระเกะสามพี่สี่พี่อวี๋พี่เอ็นจีเอพี่พี่ตัวอีเชื่อสาดีที่เปรอมมาไม่ยาวเข้แต่เมื่อนาจะไปด่าชาวยาจีดาจะไปด่าชาวยายองจะทุกงายาชาวยาข้าระกองเตียเตียสิจูระกองงาเดชาวเสงงระกองนั่นเสสิยองยาดอกามาสายดอ แต่เมื่อนาทวิตากายามีเซนซียองจะทุกข์กายามีวิปุสสาวุข้ารังกายามีงบีโวยินันจีโวจูรังกงงงงกายามีตาตุมีมียาจังตุยสาวุเขรันบุมงโมกุตเวสามีดอกา
Shara Changa, Agao Medi Dain, Boa Yadi Nadu, Puge Yabai. Dagang Yang Chao Yado, Wima, Sambi Sanwe, CB Siwe, Chang Zingwe, Chang Laga B, Lumu Turi, Donzi, De Tedai Doka, Nadoru Sana Dima, Hindi Hinwe, Quenu Yodo, Nabinu, Nadoru Boaga, Uro Po, Low Yimaje Boamho. Ode Ugam Donya Doboa. Gonogang Yanga Nase Seyadi. Tunga, Hindi Hinwe Wally, Chamanya Le Yadi, Bedi Le Yadi, Gonogang Wachaga, Danasamia, Chamanya Gazonye, Bedi Budi Kianiga, Gonogang Yang Yapi, the Oje Danache Yadi, Lumwe de Gemi, Tamimangapu Diga, Hingang Wuga, Taminya Loke Yaba E. Boabi Chinigo, Nadoro Miague Bui Miyage. Tadami Miao Duo, Ludamia. Luda Bibi, County Go Sajendi, County Go Wichendi, Kong Kong Nijendi, Lube, Lulu Manejime Nibamla, Lupi Dojangle, Kuwana Guda Dilie, Kuwago Nale Gayai, Pyongnanga, Sangangu Kongjan Yimapi, Nadoro Wingui Guji, Yene, Neokinga, the Kilong Bima, Wilia Jamia Yadi, Tida Lokaga, Temenakilong Ludia Loma, Jangaze, the Nego Loma Jadia, Menakin Shia Lokada, Mandangadong Wilia di, Parigu Belawe Amle, Penesa, Sala Yamle. Tim Wing Wigale, Bongman Wing Wim Ho, Mayan Ushimayado, Bianjang Wingwi, Bianjang Wingwi, Sambu, Bianbu, Sibung Abibu, Sabu, Sanomombu, Gondibu, Goyabu, Lepechabu, Yinan Divone, Changing Dolai Baga, Gong Cha Chale. Nabiamago, Gongjo, Yongan, Nido Jana, Nadoru Bawa Yadi Yadi. Dodo, Sagwin Jongoni. We can jong on the Dulu Lukulu, Neguin jong on the Dinego Yala Baumi, Dinolinjaga, Nado Soka in Mjolin Hado, Mjolinje. A fee? Eh, Nambo in Aumala Nangamba be nigh, Nalonga Villa Dodaga. Naligua, Likimaga, you knew de, the feather your tenio Sajaro Ligua, Nizwe Jojin Yoni Babi, Nemu can be by Egua. Baudon Bau Najin Nabo. Nanlessabi, Majibin Yao Dwaya Najadi, Tamisabi Gega, the Nail alone to Mamma de Gongo, the Bout Hebani Gayadpin, Along Bimi Mamma, Likimaga, the new day, Doigano, Yikadwazi, Nalonga, Mimudi, Nalonga, Likimai, Baududa, Changdwaya Digo, Dakobi, the Nampin Yabin Beni Diba, Say Ba Leba, then Yi Lenyi, Dimia de Pinaman, Logan Yashado, Duda, Min Limago, a lovely imagined me, Hingong only much, Shem Jun and the P, Nador Semigo. Lolo Yadwin, Yanamangado, a logo Judado do Dada Milimia, what da hang on living, Chet Wigin or Sidanadu, Nado Yama, Pishan Ladi, Loaganino, do what da were Chet Winanima, Didi Chacha. Doji Yigan Doyawi, Hinda Shaga, Yana Miani, Nado Shainadi. Yidal Rado Biago Chiagan Chaga, Biadon Rillian, what da the Vida Bu Yawu Make, Asasha Lado, Limu Gigi Dubaga, what da the Vida Bu Bumi. Doing Ling other in Duaga, selling on Yabu Maka, Yve, Yejeda Yagalin, a dined head lome. Yigan Mamwe Chonema, Dove Yage Udi, Dovenga, Yage Udi. Babe Yaya, Yadamia Wadabu, Dudadumia Savu Yali and Mia, the Kuhu Yalu Yanya, Shama Dolemi. Hina Shadwami Pidole, Dudadumia Gugado, Puma Biobi. A pay Hina Shadwami Soga, Drup Miolini Jami. Hinaga Yamia, Madeja. Say, Aya, say no the ghetto. Timmy, so dear Dre, Nado Daya, Biomapi. Yagamada, Dru, Dijin, Dio, Miami, Dio, Himaku, da Bioma Gaumi. Ah, Yigamu, Yanya, Dokuome. A fake Kuyang, Joe like Emily. Many gave Angalonia, Yanya, the Kajagaro, Kanakuyamaba. Yinja, Bun and Abian Yane, Akainimaba. No more, the Shakota Bibla. Bibi, being a pale bitter. Luyame at Dongarabo. Among Lambi Dorchigo, Nador Yuga, Doying a Vesido Turkey, Doigama, Yijagong, Jinni Gaya, the Gugas on tea, Mabia. Kazin Yudan, Chombo Chonamia, Digi Wajimagale Bomiaya, Saint Saint Yunu, Mumu, my mind. Nadori, Yidala do Biago Shayu Madui, Asasha Dolimu Gi, Mamie, Dobe Asana Gekai Mashi, Jadungu, Maya Dadaga Chayan Loi. Do it or do it? Tuda Udo Dodamaga, Tuda Yatala di Ma, Miamago, Joshua Mapinai, Nador Piga, Amaya Yetopian together, Pagama Madrid Dudu, Yanya Kugala Bianomi, Chongna Chongre, Chongbong Yabodin, and Redega Boyanidi,
yang yang mama, yang nunya go, ngado ayah bayar kudi, yang yang hinjau di, lelak saja apa baga, hinjau mau lucu di, sedi, ini jauh lai, yang yang kula dong ngado, yang long songa cungji di cungbi do jauh doa ka, tenye aku jili ye, yang long biu, yang sam biu, cungnya ka, mau nanjau, nabu jau, jadi jau, cie jau, ani nai bau ni do apa nya ka, dah bim bau, tan bim bau, sha bim bau. Hijau ni naik mungkin ni mana, ni cemnya, ni mana ni cemnya ka, tiga sesa ni di. Baru saya ni, luda thaya ni dah sih ni di. Jadi yang mana naik, cunga, agaknya hijau ni mana mana ni di ni di. Tiada mata ni aga tu tu cha cha. Oh mah oh bamla, tu go tu piang mana ni dongga doa dan. Oh naik na bo, ni dah bungo jiba lah tu go tu pi. Cuma we mah ni dah bungo, ngah doa di cha cha ciri. Hau dah boh beluai bang. Ida bung boh ni mah boh, cung akan ikhmas sih. Tapi mami teh mau yang yang. Jadi le ini mah, jadi le abang ngengai di teh. Tengah doa bagli mian ga. Ida bung mau naik amnya apa? Iga kaya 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 kaya, awam lah doa mii. Yau dia jiga mati dah. Ayam biu jima di dia dah. Mii awal naik ngoyo, pung awal ni doa kau di. Tu gugu longjo mui sih dia. Ida mian gu ye, jempol bi mian biang pung di. Biang pung yang naik, bagri mian ni madu lo. Bagri mian ni, tu suara dalam mii gua cecen, naik sen dulu gua cah di. Asalnya badam mii piya, mii ga, yua pi ni di, kaya yua pi ni di, dia ama jele si di. Leje sen ni leu je madu. Cita le di, uya naik, si gan si an, si di jang ni, jenu bawa ni gua agu di, leu ya naik, si ni terus jo jo kan ya ang, jen ye di. To jin ni ada, jin mian lami, chan jia jia ni am ho, jin le yang nai, ami main le jia do ni am yang nai da udi, ubi, mi bu bian po di, tu che am dui di an, lu le bu bie ta ge di, le u xia nai, le de ma ga to che gu ji ada, le ji a dui, gang wei jie do le le si di, kun a sen le si di, di jia ou fei jie do le si di, gong le pi jia ngao do di di, ngao do di da le mian ma. Ye wong yang apa yang terdo jadi, ni caw ini, belain tu muri awu je mal lemiane, ajin saya itu madu, ni ayu itu madu ngadomadi, cahni dia dah le jangan udang ngadodi di, kang gua le di, dekang ni cedol le, kena sen le di, kena kang cedol le, kena sen jaga tu, nak kang gua sihna, nak kang gua sihbian liye, jangan tu kang gua, kena sen jere ma, nak je dolong bodang ke tu jadi, si le kang, nak mani mui ni anai tu kang. Tiga tu bangunan jiwa, kena seni lehuk kali dala. Lehuk nak kau dua leh sih doa jang. Kena seni je ni, nanti sih aku kali dala ngadu di di jaja madi. Ngadu aga tu dolai siam aku, beli aga beni awo, beni ayuru belu ada mibi acap jad leh bia. Kena kau masih beni, kena seni leh mau bulau mea. Siaru aga jimoni. Adeh deh di jen leh si aji, tuanji udai ne bahji mehu leh nyoi. Udai aga fealu ji. Yaluji, tadi wajib beri tu maafkan itu aku. Lesia mahu dah tapi memihwo. Tui lah dok kena seni kuda. Ngado lila mada cinsai ayi. Kanggoi le maje, kena seni lagi adu le maje do. Tiga awfai jadi do lila si dedi. Thole je bongale, seven zadiya kangi tujai. Thole miadi, lede kangi de kang kah wewe maje. Turu senjen damiga, jala do niya miada. Wigwa di anitana icidi. Perhama dua dolai uang leh aku diga mata ayat ini. Asyik nak ramya leh je aku leh. Tu kau leh aku di boji bo ayat ini. Saat ini dua dolai ga, tahun tu kau leh ni baga. Leh itu mana di tahun tu dah dua ayat ini. Tahun ni leh je sa si mi. Jadi dua mi. Tahun ni leh dua liye kau leh aku di ayat ini. Tole ga leh tahun tu kau leh liye tahun ia tu dah tiga ayat ini. Tahun ni leh je sa si mi leh je dua mi. Tole galai tahun tu kau leh biang liye, naudui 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 leh di galai tahun tu kau leh biang liye tahun yang mah leh si dehi hub mah yadi, tui tole ga tahun tu kau leh robe leh leh cin jawi mau do, miao tu kau leh labi leh leh cin mian leh cin nampi labi semua, tole o kong dehi hub mah jadi, mubo ibo pansi tu neba sen ga leh leh ayam bo ya, kena sen leh mian tui tu mian amian bia, tija opo leh leh tui tu amian bia. Hijau ni do yuasi umnya, yuari meji umnya di, leidu umnya apa? Leigo syafu yadui, ciro tapi di dalam, ko kong lei, ciro leigo syafu yanai, syani syafu we, cuan cuan jenye, syafu jaya yang jadi dalam, leidu umnya apa? Si debe,
เงาดอดีตู้ด้วยดอเลยกูมีดีเลยพี่ดีหูเชิงซานี่ดีเงาดอดีดอเลยดีคนนั้นเลยเลี้ยงไม่เพียงไหนเจ้าบีมีนั้นเช่นไหนจีดอดีจะเอาสุบดีเจ้าเลยเลี้ยงไม่เพียงไหนตู้จีนี่อยากทำไหนยี่จ้าอยากเพียงไหนอยากเงี้ยเพียงก้าวเว้ยจีดอเลยดาเพียงยามีเอาสุไลเอาเพียงไรจีดอเลยหอมหอดีดาดีเงาดอจีนั้นเนี่ยอภิลวาไลจีดีเลยกูดีดานายอยากชอบไปดูกันดูเสียเสียเชิงเว่ยชามีอ่ะ ตัวเรื่องเราเลี้ยงจิตอาศัยดีก็จะอยู่ยี่จ้าหน้าข้างตัวเสียจิตดีก็จะอยู่ยี่จ้าหน้าข้างตัวเสียจิตดีเลี้ยงจิตอาศัยดูมาด้วยทุกอย่างมูลาเลี้ยงจิตดูท่าอย่างตรงกระดอบยานาบีด้วยเราเลี้ยงจิตนายเลี้ยงชิมชีสันต์จีบีชีบะกับพันยันเราดีกระดอบดีเห็นซาชาดมาเลี้ยงชาลากันตรงนี้กันดูเลี้ยงชิมชีดีตาดีอันทุกท่านยามีขยันดูลีบามาละขยันดูซาด้วยอาตบิงโอคอยดูโฉมลงมาดอมีเห็นซาชาดมาเว่พี่ตัวลูเลี้ยงยามี เลี้ยงยานี่นายชีดอชงเนี่ยมาเดี๋ยวหาตาขึ้นมามาข้าดูสูตรช่างงูกันดอยู่เขาดีเขาบีดีเดี๋ยวหาตาช่วยตากระถิบยาโกช่วยหน่อยดีเดี๋ยวหาตาถิบช่วงเพียงเลี้ยงจีสาวมาดูงันดอสองสองทูดีเลี้ยงจีสาวจีทำไมเจ้าเจ้าขันตาบอกสิมีบทเดียงันดอสองทูดอค่ะเลี้ยงของอธิเดี๋ยวหาตาดูช่วงอาบ่าวดีเขาดีเจ้าคนนี้ยังไม่เลี้ยงเลี้ยงเจ้ากงูทูมีดีตีชาดีเดียตีชาดีอ่ะเจ้าช่วงเพียงเจ้าคนนี้เจ้าคนนี้พี่อ๋อ เส้นนั้นจะได้ทุรุสัญญาเอามาเลยก็ชูกันเลยชูกันเลยมีดูฟูกันเลยฟูกันเลยมีดูมวยน้ำมันดันลูลูยี่ดันเนี่ยยอดที่บอลาดีมาทุลายได้ไหมตีชาบีเลยมาคังเว่จิเล่กงเล่งั้นดอกเย็ดทุกฟอลายดอกเลยมากงเล่เล็กของยังก็อันเนี้ยมีนิชานี่เลยที่มาเกิดดูมั้งจีอาเดต้าจะบังเวนจะมีอะไรสุดเลยมิวซาเลยยาดอกค่ะสามลาดีขโมยเอาเปล่า ไอ้ท่านเนี่ยมายันยุ่ยอาขมาสูดเถอะเลี้ยงกูไอ้เถอะเถอะเที่ยวสิไปก็น้าเนี่ยมาจีบยี่สิโดงั้นดอกเปลี่ยนลากันดีตู้เปลี่ยนยาวเฉยหนุ่ยยี่หนุ่ยจังขับบีบีแล้วพอตรงนี้ท่านเนี่ยมีอาวุชาราดอเลยตู้ตาตู้มีอาก้าตู้มาลาวีมาซาจ้ามาเต้าจ้าดีตู้ก็พามามาเบียวมาจีบยี่ไงกูนายไอ้ท่านสูจีลาดีขวัญกูเฉยขมาสูกูมาจีบยี่เฉยชาบีแม่แม่เบียบยี่หนุ่ยจังเฮ้ดาวดียี่หนุ่ยจังเฮ้ดาวบีมาตู้จะก้าซาดี เงาหนึ่งก็มั้งพี่อาพี่เลี้ยงมาเชื่อพี่ในบ้านนั้นแต่เช่นนี้มาสูเรหะกับบาร์เร่เจ้าสีเบียนเวดนิลานเนี่ยเข้าละเดี๋ยวมาไหมพี่ทุกพี่พามีอาเบียวเนี่ยมาเลี้ยงสูดันจีนี่ใจจะบาร์เร่กว่าเดี๋ยวเช่นไหมไหมในบ้านนั้นแต่เช่นนี้กับบาร์เร่เวดารงจีลดีสุดจ้ะเมนูซาจามละเก๋จีดึงอะไรพี่ซาหมาเบียซาเมย์พี่ซาเมย์เช่นพี่อาหูเบียวละละเงาดูกันละฮ่าฮ่าจีดี เขาเบียร์อะไรบ้างฮะงาเว้นจีนหน่อยน้องงาอะไรจ้าล่ะงาได้ไหมเก๋งาเอาเมนูอาซานยังหาได้เวลาซานไหนบุ้ยเต็มเป็นกว่าจ้าก้าหูงาลงอาอยู่อาเมียอินตัวยังแต่ว่าก้าดูเวลาบุแต่ว่าก้าเมย์เมย์อยู่สามบุสี่บุเจ็ดบุงาลงอาอู่อังยี่จีดูงาโมนี่เล็กเข้ามากันเลยน่ากว่าไรจีดีฮะเฟ้ยเลยเลยจีอันนี้ต้องหาได้ทั้งไปเชลีบีทั้งตัวยังลีอาลอดอย่ามาดีจ้าบ่เว้ยเฟ้ยหินอาชาล่ะ ยังเยอะแต่ไม่ก็เลยไปยาลาโรจูดูว่าบอกสาบอกเบี้ยวงั้นเราจะก็ส่งนายงั้นมึงก็เสพเบี้ยวเลี้ยงมาผู้เด็กชิ้นสัวในบ้านสารละมองมองลีอ่าน่าไรดังงั้นทำไมอ่ะวิริวว่าลาลานี่เด็กชิ้นฮะพี่พี่จีพี่พี่อยู่ชุดเดียวสุดชิ้นตาฟ้าลีเอาทุลงจีโม่ดังก็โตยังกูพงล้วนตัวอีมีตาดูจีนูเปียงชุนจีโม่จีนีก้าวมีตาจะได้ยังมึงก็สิ่งที่ดันพี่เจ้าเนี่ยทุกดังกูจ่ายยาดูมันทำยาดีเลย จีนูเปียงเปียวเจนพี่อาจังกูอะไรแบบพูดสุดที่ละท่านเอาเงินเท่ามาจูดีจีนูเปียงเปียวจีว่ากูแดนไปเลยดีมั้งชูจันเวนเวอีเต็มยามเนี่ย